శీతాకాలపు మంచు తుఫాన్లు వణికిస్తున్నాయి. తాజాగా కాలిఫోర్నియా, ఓరిగన్ రాష్ట్రాలను శుక్రవారం తీవ్రమైన మంచు తుఫాను తాకింది. దీంతో అనేక చోట్ల రహదారులపై రాకపోకలు నిలిచిపోయాయి. ప్రతికూల వాతావరణం కారణంగా గురువారం 2,000 విమాన సర్వీసులు నిలిచిపోగా మరో 14,000 విమానాలు ఆలస్యంగా నడిచాయి. ఇప్పటికీ దాదాపు 10 లక్షల గృహాలు దిగ్బంధంలో ఉన్నాయి. పాఠశాలలు, కార్యాలయాలు మూతపడ్డాయి. విద్యుత్కు అంతరాయం ఏర్పడింది. అమెరికాను శీతాకాలపు మంచు తుఫాన్లు వేడ్డం లేదు. తాజాగా కాలిఫోర్నియా, ఒరిగన్ రాష్ట్రాలను శుక్రవారం తీవ్ర మంచు తుఫాను తాకింది. దీంతో రాకపోకలు నిలిచిపోయాయి. శనివారం మంచు తుఫాను తీవ్రరూపం దాల్చొచ్చని జాతీయ వాతావరణ విభాగం అధికారులు హెచ్చరించారు. లాస్ ఏంజల్స్ సమీపంలో పర్వతాలపై 5 అడుగుల మేర మంచు పేరుకుపోవచ్చని, అక్కడ గంటకు 120 కిలోమీటర్ల వేగంతో వీచే గాలులు, మంచుకొండలు విరిగిపడే ప్రమాదం ఉందనే ఆందోళన వ్యక్తమవుతోంది. దక్షిణ కాలిఫోర్నియా పర్వత ప్రాంతాల్లో ప్రమాదకరంగా ఉన్న రోడ్లపై ప్రయాణాలు చెయ్యొద్దని హెచ్చరికలు జారీ అయ్యాయి. ఇప్పటికే మైదాన ప్రాంతాలు, ఉత్తర అమెరికాలో రాష్ట్రాలను తుఫాన్లు దెబ్బతీయగా ఈ వారాంతం వరకు మంచు, శీతల గాలులతో కూడిన వర్షాలు కురుస్తాయని జాతీయ వాతావరణ విభాగం హెచ్చరించింది. ఒరిగన్ రాష్ట్రంలో పోర్ట్లాండ్లో అత్యధికంగా 30 సెంటీమీటర్ల మేర మంచు కురిసింది. దీంతో ట్రాఫిక్కు తీవ్ర అంతరాయం కలిగి రోడ్లపై వాహనదారులు చిక్కుకున్నారు. మంచు తొలగించేందుకు అధికారులు తీవ్రంగా శ్రమిస్తున్నారు. కొంతమంది రాత్రంతా వాహనాల్లో ఉండిపోయారు. కాలిఫోర్నియా నుంచి నెవాడా వెళ్లే 112 కిలోమీటర్ల అంతర్రాష్ట్ర రహదారిలో కొన్ని భాగాలు మూసేశారు. మిచిగన్, కాలిఫోర్నియా, ఇలినాయిస్, న్యూయార్క్, విస్కాన్సిన్ రాష్ట్రాల్లో విద్యుత్ అంతరాయాలతో ప్రజలు ఇబ్బంది పడ్డారని పవర్ ఔటేజ్ వెబ్సైట్ పేర్కొంది. ప్రధానంగా మిచిగన్ రాష్ట్రంలో ఆగ్నేయ ప్రాంతంలో 8,20,000 మందికి పైగా వినియోగదారులకు విద్యుత్ సరఫరా ఆగిపోయినట్టుగా తెలిపింది. విద్యుత్ తీగలపై ఐసుగడ్డ కట్టడంతో దాన్ని తొలగించేందుకు సిబ్బంది శ్రమిస్తున్నారు. ఇక్కడ అగ్నిమాపక సిబ్బంది ఒకరు విద్యుదాఘాతంతో మృతి చెందారు. లాస్ ఏంజల్స్లో 34 ఏళ్ల తర్వాత మొట్టమొదటిసారి మంచు తుఫాను హెచ్చరిక చేసింది వాతావరణ శాఖ. వచ్చే 12 నుంచి 18 గంటల్లో మంచు తుఫానొచ్చే అవకాశం ఉందని, మంచుకు 25 మైళ్ల దూరం వరకు ఏమీ కనిపించదని, గాలులు గంటకు 35 మైళ్ల వేగంతో వీస్తాయని వాతావరణ శాఖ హెచ్చరించింది. వాస్తవానికి కాలిఫోర్నియాలో వాతావరణం వేడిగా ఉంటుంది. కాగా దక్షిణ కాలిఫోర్నియాలో మొట్టమొదటిసారిగా మంచు తుఫాను హెచ్చరిక జారీ చేశారు. చివరిగా 1989లో ఇలాంటి హెచ్చరికే జారీ చేశారు. ఈ దెబ్బకు సుమారుగా 1000 విమాన సర్వీసులు రద్దయ్యాయి. అమెరికాకు ఉత్తర భాగాన ఇప్పటికే భారీ మంచు తుఫాను కురుస్తుంది. వాతావరణం -డిగ్రీలకు చేరుకుంది. అదే అమెరికా ఆగ్నేయ ప్రాంతాల్లో ఎండలు కాస్తున్నాయి. నేషనల్ వెదర్ సర్వీస్ సమాచారం ప్రకారం కోస్టల్ వెంచురా కౌంటీతో పాటుగా లాస్ ఏంజల్స్ కౌంటీ కొండ ప్రాంతాల్లో శుక్రవారం నుంచి శనివారం వరకు మంచు తుఫానొచ్చే ప్రమాదముందని హెచ్చరికలు జారీ చేస్తుంది. కాలిఫోర్నియా రెసిడెంట్స్ ఇళ్లకే పరిమితం కావాలని, అవసరమైతే తప్ప ఇంటి నుంచి కదలొద్దని హెచ్చరించింది. శుక్రవారం ఉదయం నాటికి అమెరికా మొత్తానికి చూస్తే సుమారుగా 1000 విమాన సర్వీసులు రద్దు చేస్తాయి ఎయిర్లైన్స్. సియెర్రా నెవాడా రేంజ్లో అత్యంత ప్రమాదకరమైన తుఫానొచ్చే ప్రమాదముందని సియెర్రా ఎవలాన్స్ సెంటర్ హెచ్చరించింది. వాతావరణ పరిస్థితి అనుకూలంగా లేనందువల్ల ఇక్కడ స్కూళ్లు మూసేశారు. 31 ఏళ్ల తర్వాత మొట్టమొదటిసారిగా ఇక్కడ మంచు చూస్తున్నామని స్థానిక అధికారులు చెబుతున్నారు. కాలిఫోర్నియాలో బే ఏరియాతో పాటు మొత్తం 5 రాష్ట్రాల్లో విద్యుత్కు తీవ్ర అంతరాయం ఏర్పడింది. అయితే వాషింగ్టన్ డీసీలో అత్యధిక ఉష్ణోగ్రత 81 డిగ్రీల ఫారెన్హీట్గా నమోదైంది. కాగా కాలిఫోర్నియాను మాత్రం మంచు తుఫాను వదలటం లేదు. ఈ ఏడాది అమెరికాను మంచు తుఫాను వదలటం లేదు. ప్రపంచంలో పలు దేశాల్లో వేసవి సీజన్ మొదలు కాబోతుంది. యూరప్తో పాటు లండన్లో ఈ ఏడాది కూడా కరువు కాటకాలు ఏర్పడతాయని అక్కడి వాతావరణ శాఖ హెచ్చరించింది.
ఇటలీ ఈ ఏడాది కూడా కరువు బారిన పడుతుందని ఇప్పటికే హెచ్చరికలు జారీ అయ్యాయి. అందమైన వెనిస్ కాలువలు ఎండిపోయి వెలవెలపోతున్నాయి. మరోవైపు అమెరికాలో మంచు తుపానుకు జనజీవనం అస్తవ్యస్తమవుతుంది. మొత్తానికి ఈ ఏడాది అమెరికన్లకు మంచు తుపాన్ నరకం చూపించిందని చెప్పుకోవచ్చు.